పాటి గుణమిక సురపతి నైనా మాట వినము ధని
तुडैना पाटी गोनमी कसुरपति नैना समान पदमी नवीन नियति माट बिना मोधने तुडैना पाटी गोनमी कसुरपति नैना समान पदमी नवीन नियति नवोदयम् शुभोदयम् नवोदयम् शुभोदयम् नवोदयम् नवोदयम् मोहिनी मोहिनी ఏమిటి ఆగడం ఆగడం కాదు నాన్న ఆనందం స్వేచ్ఛగా ఆడుతూ పాడుతూ బ్రతకడమేగా బ్రహ్మానందం జీవితం అడవి కాచిన వెన్నెలు చేస్తున్నావు అర్హులు తల ఊచినప్పుడే కళకు రాణింపు నీ ఆటకు పాటకు ఇదే రచ్చపట్టు యక్ష నువ్వేనా సిగ్గులే మా సీమలో కాలు పెట్టవద్దని ఎన్నిసార్లు చెప్పాను అభం శుభం తెలియని పిల్లలను మోసపుచ్చి వారి భవిష్యత్తు నాశనం చేయటానికి పూనుకున్నావా నీ స్వేచ్ఛా ప్రచారానికి మేమే దొరికామా పో మీ అలకానగరంలో సాగించు మళ్ళీ మా తోటలో కాలు పెట్టి మా పిల్లతో మాట్లాడు చూడు నిన్నేం చేయిస్తాను ఆగు నాన్న ఆయనకు నీకు సంబంధం లేదు ఆ ప్రచారం నాకు నచ్చింది నేను వింటున్నాను నీకు ఇష్టం లేకపోతే నన్ను మలించు గాని ఆయన్ని దూషించకు ఆయన్ని నీవు సరిగ్గా అర్థం చేసుకోవడం లేదన్న చాలే నీవు అర్థం చేసుకున్నావుగా ఇంత బాగా దేవతాధీశ్వరులు నీ కొరకై దేవుడిస్తూ ఉంటే నీవు ఈ బానిసకు బానిసవై దేవుడిస్తావా ఇదేనా మీ స్వేచ్ఛా ప్రచారం ఇంకనైనా కళ్ళు తెరుచుకొని పద ఎక్కడికి నాన్న దేవరాజు కొలువుకు దేనికి తన సన్నిధానంలో నీ నాట్యం ప్రదర్శించాలని దేవేంద్రుని ఆజ్ఞ దేవరాజును మెప్పించి నాట్యకత్తెలలో మేలుబంతివి కామ్మ అంతేకాదు అక్కడ ఏ మహర్షి బవిరి గడ్డంలోనైనా చిక్కుకున్నావా నిలువునా తరిస్తావు నీ అబ్బ కూడా తరిస్తాడు వెళ్ళు చాలే నడు అతిగ ప్రసంగి ఎందుకే అట్లా చూస్తావు ఏముందా మొహాన కదులు ఇంకేముంది మందో మంత్రమో పెట్టి మతి చెరిచాడు నాకు అవసరం లేదు తండ్రి వయ్యుండి నీకు ఇది ధర్మమేనా రాను అంటుంటే ఎందుకీ నిర్బంధం నీ ధనాశకు గౌరవాభిలాషకు కన్న కూతుర్ని బలి చేస్తావా ఆత్మ స్వాతంత్రాన్ని అరికట్టి ఆమె జీవితాన్ని మహేంద్రుని కామానికి అధికారానికి కుదోబెడతావా ఆరిద్రోహి ఇంతవరకు వచ్చావు పైగా మహేంద్రుని కూడా దూషిస్తున్నావుగా దేవేంద్రునితో చెప్పి నిన్ను ఏం చేయిస్తానో చూడు నీ వంటి వారు మంత్రులైతే ఏమైనా చేస్తారు మహేంద్రుని స్థితి ఇంతలోకి తెచ్చారు చాలే నీవు తెచ్చావుగా మా స్థితి ఇంతలోకి మళ్ళీ ఈ సాయలు కనిపించామంటే నీ మర్యాద దక్కదు జాగ్రత్త ఓ రామ్మ పోదాం స్వర్గంలో కూడా తిరుగుబాట కాలికి గడ్డి కట్టి నడివీధిలో కన్ను కొట్టవలసిన స్థానికానికి ఇంత కళ్ళ కావడమైతే గట్టిపట్టే సూర్యులు మాట వింటారా విప్లవం వర్ధిల్లరా మోహిని మహేంద్రుని సభలో నాట్యం చేయటానికి అంగీకరించమ్మా ఇంద్రుడు కాని మహేంద్రుడు కాని నేను అంగీకరించను తండ్రి తప్పమ్మా కష్ట సుఖాలు తెలియకుండా మాట్లాడుతున్నావు ఇంద్రుడు లోకాలకు లోకేశ్వరులకు ప్రభు ప్రభు శాసనాన్ని ప్రజలు తలదాల్చవలసినదే కాని ధిక్కరించరాదమ్మా ఆ శక్తి మనకు లేదు లోకేశ్వరుడే కాని మనకిష్టం లేని పని చేయమనడం ప్రభువుకు మాత్రం ధర్మమా ఇష్టం కాకపోవటానికి ఏముందమ్మా దివ్యాంగనలందరూ ఆయన సన్నిధానంలో నాట్యం చేయటమే పరమ భాగ్యంగా భావించటం లేదా దిక్పాలురు మహర్షులు వారిని గౌరవించటం లేదా దేవసభలో నర్తించినందువల్ల నీకు అగౌరవం లేదమ్మా తండ్రి మాట త్రోసివేయటం ధర్మం కాదు కాని పని చేయమనడం తండ్రికి మాత్రం ధర్మమా
ఇది కాని పనే అవు కళ స్వేచ్ఛగా వికాసించేదే కాని రమ్మంటే రాదు నాన్న నా మనసు పొంగినప్పుడే నా దేహం నాకు తెలియకుండా నర్తిస్తుంది అప్పుడే నాకు ఆనందం కాని నన్ను నిర్బంధించి నాట్యం చేయిస్తారా దేవరాజు ఆ పాట చేయడు చేయడు అతడు నారద మహర్షి వీణ వంటి వాడు నాన్న నా దానికి లైకు ఉన్న సంబంధమే నా నాట్యానికి ఆయనకి అనుబంధం అతని ముఖం చూస్తే బ్రహ్మానందం అవుతుంది మనసు నాట్యం చేస్తుంది నాన్న నా యవ్వనం నా సౌందర్యం ఆయనకి అర్పించాను కానీ ఆ వేయికళ్ళ వేశ్యాలోలుడు ముందు నిలిచి నాట్యకళను అపవిత్రం చేయలేను నాన్న నన్ను నిలువు నా దేవరాజు బిషపు చూపు చూస్తూ ఉంటే నేను సహించలేను అది నీకు మాత్రం పరువా కాదని నిరాకరిస్తే మనవే లేకుండా పోతామమ్మా కన్న కూతురని కళ్ళారా చూసుకోవటానికైనా వద్దు నాన్న ప్రాణాల కోసం ఇంద్రుని ముందు తల వంచుకొని తేటెక్కలాడమంటావా ఆత్మ గౌరవం లేని ప్రభుదాసిం కన్నా పగ మేలు తిడిపోతావమ్మా ఇప్పటికైనా నా మాట విను తండ్రి మాట విను తండ్రి నీవే నా తండ్రి అయితే నా మనసు తెలుసుకోకుండా నన్ను నిర్బంధిస్తావా నీ గౌరవ భయాలకు నా స్వేచ్ఛాభిమానాలు నాశనం చేస్తావా ఈ శరీరం నాది నా హృదయం నా ప్రేమ నా కళా సౌందర్యాలు నా స్వంతం నా ఇష్టం వచ్చిన వారికి నేను ఇచ్చుకుంటాను దేవేంద్రుడే కాదు దిక్పాలురంతా ఏకమే శాసించిన నిర్బంధించిన నేను వారి కొలువులో నాట్యం చేయను నా స్వేచ్ఛా జీవనాన్ని ఎవరూ నిరోధించలేరు నిరోధించ నీయన్ మోహిని మోహిని దీనికి ఫలితంగా ప్రేమంటే ఏమిటో తెలియక తుచ్చమానవుడవై భూలోకంలో జన్మించు
ఆడవాడు ఏ పాపమో ఎరుగడు అనుగ్రహించి క్షమించండి నా వల్ల కాదు నిందుకులవన మహేంద్రునికి నీ నాట్యం కానుక పెట్టి ప్రేమ భిక్ష వేడుకో పో నా ప్రేమ మీకు శాపమైందా స్వామి దేవసభకు రమ్మని మహేంద్రుని ఆజ్ఞ పద లేదా బలం ఉపయోగించవలసి వస్తుంది ఇంద్రుని బలం ఇంద్రుల మీదనే పదండి కుబేరా శివరకు ఒక సేవకుడి మతం మార్పించడం చేతగాక చెప్పించావా ఇదేనా మీ చాకచక్యం ఇలా ఎంతకాలం రాజ్యం చేస్తారు మహేంద్ర ఎత్తుడు ప్రభుదిక్కారానికి తగిన ప్రతిఫలం అనుభవించాడు ఓహో మోహినీదేవి గారా పాపం దేవసభకు రాక తప్పలేదే ఏమైంది నీ పంతం దక్షయజ్ఞమైంది ఇప్పుడు తెలుసుకున్నావా నీ యక్షకుమారుని బలము నీ బలము ఈ ఇంద్రుడు చండశాసనుడు అనుకో ఆ నీ ప్రతాపం లోకవిదితమే ప్రతి చచ్చు రాక్షసుడికి తెలుసు గౌరవంగా కాలికి గజ్జి కట్టు కోడలి కాలికి గజ్జి కట్టి కొలువులో గల్లుగల్లు మనిపించే స్వామిదాసులు నీకు అలవాటేగా కట్టండి మోహిని మితిమీరకు ఇంతవరకు ఉపేక్షించాను ఇక దయదలసం నీవు నాట్యం చేసి తీరాలి నా నాట్యం నా ఈ శ్రీరంగ నీతులు చాలించు ఈ పాటి నాకు తెలుసు నీ నాట్యమే కాదు నీవు నా సొత్తే మూడు లోకాల్లో ప్రతి పరమాణువు నాదే నా కోసమే నీవు నాట్యం చేసి తీరాలి ఇది నా శాసనం ఈ అధికార గర్వం వదిలేవలసిందేనా ఆడపడుచు అవమానం జరుగుతూ ఉంటే చూస్తూ ఊరుకుంటారు మీకు తోడు నీడా లేరా ఈ పరాభవమే వారికి జరిగితే మీరు హర్షిస్తారా అధికారి ముఖ ప్రీతి కోసం అభిమానాన్ని చంపుకుంటారా ఆత్మను కుదువు పెట్టుకుంటారా ఒక్క ఆడదాన్ని రక్షించడానికి కొరగాని మీ అధికారాలు మీరు చాలు మోహిని మితిమీరిపోతున్నావు జాగ్రత్త మర్యాదగా నటించు లేదా ప్రభువులు బలాత్కరిస్తారా మీ ఆనందం కొరకు నేనే నాట్యం చేయాలని పంతమే నీకంత ముచ్చటైతే సత్యదేవుని పిలిపించి ఆడమనండి మీ అమ్మాయి జయంతికి గజ్జె కట్టి ఆడించండి ఛీ దుర్మార్గురాల నన్నే పరిహసిస్తున్నావా నేనేం చేస్తానో చూడు మహేంద్ర శాంతింపు మోహిని నిర్దోషి ఏమీయూ తెలియని అమాయకురాలు క్షమించండి ప్రభు కాదు స్వర్గ మర్యాదలు ఎరుగని మానవి మనిషి లోకంలో పడిపో ప్రేమే ఎరుగని ప్రేమితో అడవిని పడి అల్లాడు సావడానికైనా స్వేచ్ఛ లేని ఈ స్వర్గం కన్నా ఆ భూలోకమే మెరుగు ప్రభు శాసనాన్ని ధిక్కరించరాదని మొదటినే చెప్పలేదా అమ్మా కామాంధుల చండ శాసనాల్లా కలకాలం సాగవలసిందేనా ఆడజాతి కష్టాలకు అంతం లేదా కావలసింది కాక తప్పదమ్మా నీకే కష్టాలు రాకుండా మేము కాపాడదాము భయపడకమ్మా అడవిలోన రాలినాడో యక్ష బాలుడు అడిపో రాలి
కాడి పట్టినారు రైతులు కలయతున్నారు అడుగో కాడి పట్టినారు రైతులు కలయతున్నారు నాలు కలయతున్నారు అడుగో కమ్మ నాయుడడుగో పట్టు కొమ్మ ఊరి కదగాడు అడుగో కమ్మ నాయుడడుగో పట్టు కొమ్మ ఊరి కదగాడు నాయుడు కర్ర చేత పట్టి చేను కలయక దూతాడు మలి మెరపు తీగల మెరయు తలిక చీర చేలో పడిను తలిక చీర నాయుడు పరుగు నొచ్చినాడు చేత బట్టి ఎత్తినాడు వరవా చేతిలోని తీరే మారే చిన్ని బాలగాను బిర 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 రుమాలు తీసి బిడ్డకు పొత్తిరి చేసి బిడ్డకు పొత్తిరి చేసి దైవమిచ్చినాడు మహా దైవమిచ్చినాడు మనకు దైవమిచ్చినాడు బిడ్డను దైవమిచ్చినాడు అనుజు ఇంటికొచ్చే నాయుడు తండ్రి బిడ్డనైతే భార్య చేత నుంచినాడు సీతని పేరు పెట్టివారు ప్రేమ మీద పెంచుతారు పిల్లకి ఈడొచ్చినా నాయుడుకు చెవు కుట్టినట్టయినా లేదు పెండి మాట ఎక్కడే నడమంత్రం తిరిపెట్టి నాయుడు తను తానే మర్చిపోతే ఈ కూతురు పని ఏమైతే ఆయనకే మునుపటి నాయుడైతేగా ఆ చిన్న దొరికింది మొదలు మూడు పువ్వులు ఆరు కాయలుగా ఉంది ఆయన పని నాయుడికి కళ్ళు తలకెక్కినేరా అదేమని అడిగేవాడు ఉంటేగా అడిగినా ఆయన కూతుర్ని నీకు నాకు ఇస్తారట్లు ఇవ్వకపోతే మాలే ఏ కులం ఇంటి కొట్టికైనా పెళ్లి చేస్తాడా కూతుర్ని ఎదురుగా కూర్చోబెడతాను కొలుకుతాడా ఈ అన్నం తినేవాడా మాత్రం ఎరుగుడు ఏం నాయుడు బావా నీ కూతురు పెళ్ళెప్పుడు అయినప్పుడు అదంతా నీకెందుకో ఏమా ఎంత ఆదివారం అయ్యా ఇంత పొద్దున్నే పొలం నుంచేనా రావడం నిలబడే నాకు వచ్చి కూర్చుంటే కీరి మాకు అంటుకోదులే ఈ గోడమందకి ఎప్పుడు ఉండేది త్వరగా పోవాలి సంగతి ఏదో తెలుసు అది సరే గారు మా మంచి సంబంధం పట్టాడే వెంకన్న నాయుడు కొడుక్కి మీ పిల్లనిస్తారటగా ఇద్దరు ఈడు తోడు బాగా ఉంటారులే నీకెట్లా తెలుసు ఊరంతా అనుకుంటుంటే నాకేనా తెలియరండి ముహూర్తం ఇప్పుడే అది వాళ్ళనే అడుగు ఊరి వాళ్ళే పెళ్లి కూడా చేస్తారే అన్ని వేషాలు నేర్చుకుంటున్నారు ఏం బావా ఆ కాస్త మాట అనుకుంటే సరిపోతుందిగా ఏం మాట అంత దాకా వచ్చిందన్న మాట మీ పిల్ల పెళ్లి మాట అయ్యా నిన్ను నమ్ముకుని అయిన సంబంధాలని వదులుకున్నాను నలుగురిలో నవ్వుబాటు చేస్తావే ఇప్పటికైనా ఆ పిల్లవాడికి నీ పిల్లని ఇస్తావా లేదా ఆ మాటే ఇస్తావద్దని నీకు ఎన్నిసార్లు చెప్పాను అందరికీ అదే మాట నేను ఇవ్వనే ఇవ్వను ఆ పిల్లకు పెళ్ళే చెయ్యను ఏం చేస్తారు చెయ్యి ఊళ్ళో పెళ్ళైతే కుక్కలు కడావిడని ఉరికిన అన్నారా పెద్దవాళ్ళు ప్రతి వాడికి అదే మాట ఏమిటండి ఎందుకా రుసరస రుసరుస నెత్తి మీద గుప్పెడు పలకల్లేని ప్రతివాడు నన్ను తెప్పేవాడే నా కూతురు పెళ్లి సంగతి నా సంగతి ఈ కుంకలకు ఎందుకు అంట బాగానే ఉంది ఎదిగిన పిల్ల ఇంట్లో ఉంటే ఎవరైనా అడుగుతారు తప్పే తప్ప తప్పున్నరా నా బిడ్డ నా ఇంట ఉంది ఎవరికేం బరు ఒక ఐదు చేతుల్లో పెట్టి దాని కాపురం అది చేసుకునే వరకు మనకైనా బరువేనా ఏ ఈడుక ముద్దు ముచ్చట అన్నారు ఎన్నాళ్ళని ఇంట్లో ఉంచుకుంటాం చెప్పండి లేక లేక దొరికింది ఆ పిల్ల ఆ తల్లి నీకు బరువైందా ఏ బడితకో అంటగడితే నీ బరువు తీరుతుందే ఇదా నీ ముద్దు మురికం ఎన్నడన్నా మళ్ళీ నా దగ్గర ఆ ఊసు ఎత్తావంటేనా మీకేం తెలుస్తుందా బాధ లోకంలో అందరూ కూతుళ్ళకి పెళ్లి చేయడంలే అంటూ పుట్టుగట్టు కూర్చున్నారా మనకు తోచకపోతే మానే లోకానికన్నా వెరవద్దు ఒకరికి వెరిచే పని మనకేమే ఒకరి ముచ్చటి కింద నీళ్లు తాగుతున్నావా వెరవటానికి నేను ఆ పిల్లకు పెళ్లి చెయ్యను ఈ వేరతో తేలిపోవలసిందే కులం వాళ్ళు మాట వింటాడా సరే కాదంటే మనమంతా కట్టుకట్టుదాం
నాయుడు కరిమి మన బలము అంటే మరోసారి తింటాడు మనకే అయితే ఆపిల పెళ్లి కాదా ఆయన పెళ్లి కావాల్సింది నేనే జరుగుదాం పదండి ఏమి నాయుడమ్మ పడ్డలు నానేసి లాభం లేదు మనం మాకు తెలుసు ఏమిటా బలవంతం నా కూతురు పెళ్లి నా ఇష్టం మీరందరూ నా మెడలు విడిచి పెళ్లి చేయిస్తారా ఏమిటయ్యా నీ సామంతం పెద్దరికం ఫైల్ వేసుకుని నీవు చేయించలే మా ఇళ్లలో నీ ఇంట్లో అక్కడొచ్చేటప్పటికి నీవు ఇట్లా మాట్లాడతావా పిల్ల పెళ్లి చేస్తీరాదు మీరంతా కలిసి నన్ను యాగి చేస్తారా నా పిల్లకు పెళ్లే చేయరు చెయ్యక నిద్రెక్కించుకుంటావా దేవుడి ఇంట్లో పెట్టి పూజించుకుంటా ఇప్పుడు ముంచుకుపోయింది మా పిల్ల మొగుడు కోసం కలవరిస్తుందా లేదయ్యా ఉగ్గు త్రాగుతోంది పిల్లను దాస్తానని ఏళ్ళు దాస్తావా ఏది రప్పించు చూద్దాం ఓహో అందాక వచ్చారు వీల్లేదు నాయడం అంటే ఏమనుకున్నారు నా తల్లిని నరుడి కట్టబడకుండా ఒంటి స్తంభ మేడలో దాచి పెడతా ఏం చేస్తారు మరి కదలిక ఎవరికే మనసుకయ్యా సీతమ్మ ఏమిటో తిరిగిన బాధపడుతోంది ఒకటే తాపం ఆమె కళ్ళు చల్లగా ఆమె అత్త కడుపు చల్లగా ఆవిడెవరు మామ ఆడదన్న తర్వాత ఉండదు ఎవడో దళమేసు పుట్టాడు ఎప్పుడో ఎగనేసు పోతాడు ఎంతకాలం ఇలా ఉంటుందే మరి మామనోరు మంచిది కాదే ఏదంటే అది అవుతుంది తగిలే మరి నీకు కూడా అవుతుందేమో
అని చూడనా ఆ చెత కుదిరింది కానీ ఆగు ఆ రోజు వస్తే నేను అనేదాకా ఆగుతానా చాలే నడు మందమల్లయ్య మందమల్లయ్య నీ కాదు చెప్పేది మందమల్లయ్య మంచే మాది ఈ సీల కాదులే మంద మల్లేమంటే మాది శివ కదంటావే దారిని పోతుంటే తప్పదలతావే అటు పోయిందా ఇక అదే పోతా తెలిసిందా ఎవరయ్యాను ఎప్పుడు ఈ గడ తొక్కినట్లేదే ఏ ఈ గడ తొక్కకూడదా మేము వెలమారం మీరేనా తక్కువారం కమ్మవారం గట్టుడికి నడవయ్యా అంటే ఏమిటా బిట్టు ఆ సాయిల్ అంటే మాకే భయం ఏమిటంటున్నాడు బాలయ్య ఓయ్ ఆ చెప్పిదేటో మెల్లిగాను గట్టిగా అరిస్తే వినపడదు ఆ ఆట పోవద్దంటున్నాళ్ళే ఏ అక్కడ ఏముంది దారి కంచుకుంటారా కాదయ్యా అది దేవతాస్థలం అక్కడే మా సీతమ్మ వెలసింది బొమ్మను చూపించి తడిపిస్తావా బొమ్మ కాదయ్యా మా నాయడమ్మ కూతురు మీ నాయనమ్మా ఏటి ఏమంది ముత్తుకున్నట్టే ఉంది జనక మహారాజు కర్రిడిస్తే సాల్వ సీతమ్మ పుట్టుకురాలా పదారేళ్ల క్రితం చేలో దుక్కుతున్నట్టుంటే మాకి సీతమ్మ దొరికింది ఆయాల నుంచి మా నాయడమ్మకి బలేసిరి పట్టిందిలే పిల్లని పెంచి దేవతల్లే పుచ్చుకుంటున్నాడు తెలిసిందా గుడి కూడా కట్టించాడా కాదయ్యా పెద్ద మేడ కట్టించాడు పిల్లకి పెళ్ళిడు వచ్చేసరికి ప్రతి వాడు మాకిమ్మంటే మాకిమ్మని మాకిమ్మంటే మాకిమ్మని నాయడమ్మ చుట్టూ మూగారు ఆ పిల్లకి పెళ్ళేసైనని నరుడి కళ్ళ పడకుండా ఆ మేడలో దాచిపెట్టాడు మగపురు కూడా ఆ సాయలకు పోకుండా మనం కాపలా ఇంతకీ నువ్వు మగ ఆడా అడుగు తీసి ఆ సాయలు తొక్కి చూడు నీకే తెలుస్తుంది కథా కాకరగాయ అనుకుంటున్నారేమో అచ్చరాలా నిజం అదిగో చూడ చక్కని తిన్నది మేడ గదిలో ఉంది ఆ మేడ గదిలో ఉన్నది చూడ చక్కని తిన్నది మేడ గదిలో ఉన్నది మేడ గదిలో ఉన్నది చూడ చక్కని తిన్నది ఏడులో కాలెగటి వచ్చి జోడులే నీ మేడలోన ఏడులో కాలెగటి వచ్చి జోడులే నీ మేడలోన ఏడు వన్నెల కోట గట్టి ఆడుకుంటూ ఉన్నది ఏడు వన్నెల కోట గట్టి ఆడుకుంటూ ఉన్నది చూడ చక్కని తిన్నది మేడ గదిలో ఉన్నది ఆ మేడ గదిలో ఉన్నది చూడ చక్కని తిన్నది ఎవడో పిచ్చోడు ఈడితో మనకేం కానీ మందకి నీళ్ళెట్టుకుందాం రా బాలయ్య పిల్లడా జగశక్యానికైనా వెళ్ళావు సుమా చూపు మేరలో వెళ్ళావా అంటే మన చూపే ఉండదు జాగ్రత్త దేవతా కన్య దేవతో దయమో గొర్రెలు మెప్పుకునే వాళ్ళకు మాకెందుకయ్యా పిలబడవా ఎలా విచ్చిపోతున్నారు నీ ముఖం చూసామా నిజంగా అవునే నీ తల పూలు కూడా విచ్చిపోతున్నాయి నన్ను చూసే మొద్దు ముఖం గరుడిచేవా అని నిన్ను చూసే పాటు వేళైంది ఆశ టక్కులాడి ఈ సింగారం అంతా ఎవరి కోసమే కనుక్కుంటాలే ఉండు సీతం మీది ఏకాంతంలో ఉండు Thank you.
అలా చూస్తావే ఆ పాట కంటే నేను అందంగా ఉన్నానా ఆయించు ఎవరు నువ్వు మనిషినే ఎందుకు వచ్చావు చెప్తుంటేనే అందుకోసమే నీ పాట ఎంతో హాయిగా ఉంది నీకెలా తెలుసు నేను వచ్చానని నీకెలా తెలుసు చూస్తే వింటే భలే ఎవరి పిల్లవు ఎందుకు నీ పాటకి పెళ్లి చేస్తావా ఎవరైతే నీకే మా అమ్మకు నాన్నకు నేను ఒక్కనే నన్ను వాళ్ళకు దక్కని నేను నీలాగే పుట్టాను నన్ను నీవు దక్కించుకో నీ పాట విని మనసు కరిగిపోయింది ఏది ఒక్క పాట వాయించు ఒక్క పాటతో వెళ్ళిపోతావా ఏదో మాయగానే ఉంది ఎప్పటి వల్ల సీతమ్మ ఆడుతూ పాడుతూ పండుకుంది తెల్లవారేసరికి ఇట్టే మాయమైపోయింది తోటా దొడ్డి అంతా వెతికి ఆమె ఎక్కడా కనిపించలేదు ఎవరికి ఏమీ తెలియదట ఎవరికి తెలియకుండా నా తల్లి ఏమైపోయింది గాలికి ఎగిరిపోయింది ఏమో ఆ కత్తులు ఫోన్లో అడుగు పెట్టడానికి నరుడు తరమా ఏ గంధర్వులో ఎత్తుకుపోయి ఉంటారు రేపు నిన్ను నన్ను కూడా ఎత్తుకుపోతారు అంటే నమ్మొద్దు
చేసిన వాళ్ళ ఎవరో నాకు తెలుసు ఊరి వాళ్ళే నీ అడుగుల వెంటే వచ్చాను అయితే మా ఎలమన్నని సాయం తీసుకుపో నే ఫోన్ ఏ ఇంతవరకు ఎక్కడ ఉన్నావని మా నాన్న అడిగితే ఏం చెప్పేది ఎవరో పిల్లాడి పాట వింటున్నానంటే ఊరుకుంటాడా ఇంతే తప్ప రోజు మా గుర్లు వింటాలా ఆయనకు తెలియకపోతే నేను చెబుతా పదా అమ్మయ్యో నువ్వు రావడమే ఇంకేమన్నా ఉందా నిన్ను చూస్తే మా నాన్న భగ్గుమన్నాడు మనం పోవద్దు అయితే మరి ఏం చేస్తావు ఏం చేస్తాను నీ పాటే వింటూ నీతో ఉంటాను ఇద్దరం ఆడుతూ పాడుతూ హాయిగా ఉందాం రా నేను రాను ఇక్కడే ఉంటాను నన్ను ఏమాత్రం చూస్తున్నావే నేను ఒప్పుకోను మా నాన్నంటే ఏమనుకున్నావో ఆయన పేరు వింటే పిట్టలు కూడా నీళ్లు తాగవు నీకోసం నేను వచ్చానని తెలిస్తే బతకనిస్తాడా పట్టు కల్లార్చి మన ఇద్దరిని చిత్రమతే చేయడు ఇక్కడ ఉండొద్దు లే వేలమ్మ బిడ్డను వేరొచ్చి పారిపోమంటావా రెక్కలు కట్టుకొని ఎవడో పోయి రావడం రా అడుగు మా నాన్న వస్తున్నాడు చూస్తే కనిపిస్తాడు పదా పోరా రా నేను రాను పదా రా బూటిలో చిలకేదిరా అన్న గూడు చిన్న బోయరా బూటిలో చిలకేదిరా అన్న గూడు చిన్న బోయరా కోట దాటి పేట దాటి బాటలేని అడవి దాటి కోట దాటి పేట దాటి బాటలేని అడవి దాటి బూటిలోని రామ చెలుక గుట్టలా పాలాయరన్న బూటిలోని రామ చెలుక గుట్టలా పాలాయరన్న బూటిలో చిల్లగేదిరా అన్న గూడు చిన్న బోయరా ఇప్పుడు మీకు పుట్టింది పర్వతల కోట దాటి పేట దాటి బాటలేని అడవి దాటి కోట దాటి పేట దాటి బాటలేని అడవి దాటి ఊటిలోని రామ చిలుక గుంటలా పాలాయరన్న ఊటిలోని రామ చిలుక గుంటలా పాలాయరన్న ఊటిలో చిలకేదిరా అన్న గూడు చిన్న బోయరా అన్న గూడు చిన్న బోయరా అన్న గూడు చిన్న బోయరా రాజా రాజా పిలుస్తుంటే పరిగెత్తుతావే నన్ను రాని ఎన్నిసార్లు చెప్పను పిల్ల నా వెంట పడవద్దని మందపోతోంది నన్ను పోని మన ఇద్దరి మధ్య ఆ మంద ఎందుకు పోనీ సరే సరే అది పోతే ఇక నాకేముంది నేను లేను ఎందుకు నన్ను ఇలా నవిలి మినగడానికా కాదు సుఖ పెట్టడానికి నీవు పోతే నా ప్రేమేం కావాలి ప్రేమ అదేమిటో నా దగ్గర లేదే పోనీలే నా దగ్గరుంది ఉంటే దాచుకో నువ్వు దోచుకుపోతున్నావుగా చాలు చాలే పైగా దొంగతనం కూడా కడుతున్నావు నీ సొమ్ము ఎవరికి కావాలి ప్రేమట ప్రేమ ఏది ఎక్కడుంది ఇంత మొగాడు ఇంతేనా మరి ఈ మాత్రం ఎరగు అదిగో ఇది అదిగో ఓ బాల రాజా ఓ బాల
గోపాల రాజా ప్రేమే ఎరుగవా ప్రేమే ఎరుగవా ఓ పెళ్లి రాజా రాజా ప్రేమా దేనోయ్ దేనోయ్ రాజా ప్రేమా దేనోయ్ దేనోయ్ కోయిల కువ కువలు పూల గమ గమలో కోయిల కువ కువలు పూల గమ గమలో ఆయా హాయ్ ప్రేమని దేనోయి ఇంత దూరం వచ్చానే నన్ను పెళ్ళాడు ఎలమందా ఎలమందా ఆడ కూతురు కందా అని ఊరుకుంటే బార సాసుకుంటూ పై పైకే పోతున్నావే మా ఆవిడెక్కడా నువ్వెక్కడా ఒంటిగాని చేసి ఉడిచితుండా మరి ఆటగా ఉందే ఆట ఏంటదే ఏమిటో పెళ్ళట ఆడమంటోందిరా పిల్ల కాదినెవరన్నారు పిల్ల కాదురా పెళ్ళి ఆడమంటోంది పిల్ల అదేమట్రా పోటెనుకో ఆ ఎలా మన ఊళ్ళో మన బావాడలేదు గదిగదే ఆ పిల్ల మెళ్ళో తాళి కట్టి వెళ్ళిపోవాలంట కంటాలు పడగలిగితే చూడు మరి నీవు గట్టు నాకెందుకు గుద్దిపండ ఎంత గొల్లనైతే మటుకు ఇప్పటిరగను వాళ్ళు అయ్యా అనాలట్టి నన్ను నాలుగు అంటిస్తే నవ్వాలనా అబ్బయో అయిగో గొర్రెలు మీ ఇష్టం ఏమనకండి నే పోతుందా నేను వస్తున్నా ఇంత దూరం వచ్చాక నన్ను అడవిపాలు చేసిపోతావు రాజా పోక భుజానేసుకు ముయమన్నావా నీతో అంటూ కూర్చుంటే మందెవడు కాస్తాడు నీ అబ్బ కాస్తాడా తగ్గు తగ్గవా అదిగో మైదానం అడుకో నీ ఇష్టం వచ్చినట్టల్లా అడుకో అడిగేవాడు మళ్ళీ మా ఎంట పడ్డావా ఇదిగో జాగ్రత్త పోయి ఎంత పని చేశారండి పెళ్లి చేసి ఏ చేతుల్లోనో పెట్టుంటే ఏడాది కోనాడైనా పుట్టిల్లని మన ఇంటికి వస్తూ పోతూ ఉండేదా మన సంతోషం అంతా దానితోనే మాయమైపోయింది నా మాట అయినా మీరు వినుంటే ఇంతవరకు రాదుగా ఊరుకో లక్ష్మి ఇంత మూడుతుందని నాకు మాత్రం ఏం తెలుసు మహాలక్ష్మి మన ఇంటికి వచ్చింది అది గడప దాటితే ఐశ్వర్యమే పోతుందని అనుకున్నా కానీ కావలసిన కారణార్థం కాక తప్పలేదు ఏం చేస్తాం దానికి మనకు రుణం అంతవరకే అంతే మరి గుడ్డైనా బిడ్డైనా రుణం ఉన్నంతవరకే ఎట్లా వచ్చిందో అట్లాగే పోయింది మీ పిల్ల అయితే మీ ఇంట్లో ఉండదు చేతులారా తెంగనాడుకున్న తర్వాత వేదాంతమే గతి పిల్లల కోసం నేను ఎంత కలవరించా ఆ తల్లి దొరికితే నేను సంబరాలు పడలే శ్రీ మహాలక్ష్మి వచ్చినట్టే వచ్చింది సిరి ఇచ్చింది పోయింది మన నోము ఫలం అంటే
నా మాట వినమ్మి. ఈ సిరే ఆ పిల్లనుకొని ప్రతిదినం పూజించుకుందాం. వచ్చే జన్మకైనా దయరాకపోతుందా? ఈ జన్మకింత అయింది కదా, ఇక ముందు జన్మ సంగతి చూస్తారు. నీటి చుక్కలేనే బాలయ్య. చూడు మా బాలయ్య ఏమవుతాడో, వాళ్ళ అమ్మకు నన్ను ఏమని చెప్పేది? మా బాలను మాకు దక్కేనా? దైవం నన్ను పరీక్షిస్తున్నాడా రాజా? ఈ తపనంతా నామూలానేనా? దాహం కావాలా? నీ దాహం తీరిస్తే నా కోరిక తీరుస్తావా? గుసగుసలాడే కొంపలు అంటించావు, ముందు నీళ్ళే తప్పుటిస్తా పుట్టించు. కాలం కాని కాలం, కారడీలో నేను మట్టుకు ఎట్లా పుట్టిస్తానన్నా? అన్నిటికీ ఆ దేవుడే ఉన్నాడు. ఇదంతా నాటకమా బాలయ్య? మా బలే పన్నాగ పన్నాలే, నిజం అనుకుని ఊరికే సచ్చా నేను. బలే బలే. తళ తళ మని మెరపు మెరది,
फेल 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 बुरु मुनु रुमी ताला ताला मनी मेरा बु मेरा दी मेरा वारिलो मेरा वारिना तारा सुनालो नीरु निंदी वरद वारगा वर्षुंतग दैया वरुणा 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 घना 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 రారాజా, దేవుడు మన కోసం అమృతం కురిపించాడు. నీ తపన చల్లార్చుకో రా. అసలే ఆయన ఊపు లేక లాడుతుంటే అట్ట గుంచుతావే? చెయ్యుడు వచ్చాను. రారాజా, కదలేను. నేను ఎత్తుకు పోనా? అందుకే అమ్మా ఇట్లని ఆయన రాడు. కాని నువ్వే పోయి చూడు, తీర కుచ్చులు తడవకుండా. సరే నీళ్ళు చూస్తుందిరా బలయో. ఏ అనుమానం లేదు, నిజంగా దేమే. ओ बाल राजा, ओ बाल राजा, गाली ले बाल राजा, बाल राजा, बाल राजा, ओ बाल राजा, गाली ले बाल राजा, बाल राजा, बाल राजा. तल मेल मान रा परुगेल रा, तल मेल मान रा परुगेल रा. निल्लु माले నిల్లు మాలి నిలువతాల నా రాజరాజా, నిల్లు మాలి నిలువతాల నా రాజరాజా. ఓ బాల రాజా, ఈడు దాడు దానా, ఈడు దాడు దానా, నీ దాన నోయి జానా. ఈడు దాడు దానా, నీ దాన నోయి జానా. కదలకు రాజా, కదలకు రాజా, నన్ను వదలకు రాజా, నన్ను వదలకు రాజా. మాయని మమతలు మదిలో రేపి, మాయని మమతలు మదిలో రేపి.
దారికి అడ్డంగా నిలబడ్డా. అడవిలో దారేమిటి డొంకేమిటి అన్నీ ఒకలాగానే తగలడ్డాయి. మంది ఎవరు? మాది ఉత్తరాదిలే. శెట్టి గారు, తిరుబండారాలు ఏమైనా ఉన్నాయా? అంత మంచి జరిగేమీ లేదు. ఇదేమయ్యా ఉంచుకునే లేదంటున్నావు ఊరికే ఇచ్చినట్టు? తినదానికి ముట్ట చెబుతాలే. చేపెట్టుకోండి బాబా, అలాగే వచ్చండి, అన్ని తెచ్చి పెడతాను. అమ్మా, పొట్ట నింపారు. అడవిలో అనువు నీరు లేకుండా చస్తున్నాను. మీకు పుణ్యం ఉంటుంది. నా పుణ్యం ఉంది బాబాయ్, ఊరికి ఇస్తున్నానే మహారాజు. డబ్బిచ్చి కొనుక్కుంటున్నా? డబ్బిస్తే మాత్రం అడవిలో దొరికేడుస్తాయా? రాజా, నాకు పట్టకుండా అన్ని నువ్వే తింటున్నావు, కడుపునవ్వదు? నువ్వు తిను, నేనేం వద్దన్నావా? ఉన్నాడుగా దాత. సరుకు మా రుచిగా ఉందయా? ఎంత సరుకు అయితేగా? వద్దు పోగుతుంది, సొమ్మిస్తే పోతాను. ఆమెనే అడుగు. ఈ వాళ్ళకు మరీ బాగుంది. బేరం మొదలు పెట్టింది ఆయన నేనా? ఆయన్ని అడుగు. ఇందాకే చెప్పాగా లేదని. నువ్వంటే నువ్వని ఇద్దరు చేరి యజనామం పెడతారే, ఇస్తారా లేదా? అయితే ఈ పిల్లని చెల్లేసుకో. నేనేం చేసుకుంటాను బాబు? ఆశగాలు మాని నా సొమ్ము నాకు ఇవ్వండి. ఆడి తప్పేవాణ్ణి కాను. నీకు సొమ్మే కావాలంటే ఆ పిల్లని చెల్లేసుకో. నా దగ్గర మాత్రం చిల్లిగవ్వలేదు. శెట్టితో సరాగం ఏంటి రాజా? ఇచ్చి పంపాయి. ఉన్నదేమో ఇచ్చేశాను. తర్వాత మీ ఇష్టం, ఏమన్నా కండి. రాజా, ఊరికి పని ఇస్తానా? నా సొమ్ము నాకు ఇచ్చి కదలు. ఇదిగో శెట్టి, తిన్నదానికి పదింతలు విలువ.
ఈ కడియం తీసుకో నాకే చెవులు తప్పబొట్టలే నా సుమ్మే నగిచ్చి ఈ పద్దు చెల్లేసుకుందామని చూస్తున్నావు మన దగ్గర ఈ పప్పులు ఉడకో నీ సుమ్మేం శెట్టి ఇది నా బంగారం నీ బంగారం నిన్ను నీ వంటి మీద బంగారం అంతా ఆయన నా అప్పు కింద కట్టాడు తెలుసా ఇదంతా నా సొమ్మే ఇంకా ఏ బాపుతన్నా ఉంటే ఇచ్చి సరిపెట్టుకో మెట్టి గురించి లాభం లేదు చేతికి చిక్కిన ఆడదని ఊరికే బానిస్తానా నడు బండి నడు అప్పాలన్నీ మెక్కి దాన్ని వాడికి అంటగట్టేశాను భలే మొగాడంటే నువ్వయ్యా బాలయ్య నీలో నచ్చిందా ఏ ఉరుకులు ఎత్తించింది అయితే బాలయ్య మళ్ళీ ఆ దెయ్యం మన దగ్గర రాదు కదా ఆ పిల్లని సొమ్ముకెళ్ళి మొట్ట చెప్పేశాను అయితే శక్తి మాత్రం అంత తీరిగ్గా వదులుతాడా ఎట్టా వదులుతాడు వాళ్ళకి డబ్బుకి ప్రాణానికి లంకిగా శక్తి ఆ దయ్యం మాత్రం మన్ని ఎలాగో వదిలిపోయింది ఏమైతే మనకి రాజా నేను దయ్యాన్ని భూతాన్ని కాను నీ వంటి దాన్నే నిన్నే నమ్ముకుని నీ వెంటే వస్తున్నా నన్ను ఆడడి చేయకు రాజా నిలు ఇంతగా బతిమాలుతున్నా పోతున్నావు కదూ ఎలా పోతా వచ్చావు రక్షించు తల్లి రక్షించు మా ప్రాణాలు దక్కించు ఆలిని విడిచి పారిపోతే ఆపదలు ఇట్లాగే తరుముకుంటూ వస్తాయి రాజా ఆడదంటే నీకంత బెదురు ఎందుకయ్యా గుళ్ళు మోయమన్నానా కోటలు పట్టమన్నానా పెళ్ళాడి ఏలుకోమంటున్నా అంతేనా ఆడది సిగ్గు విడిచి అడిగినందుకైనా మళ్ళీ మొదలుపెట్టావు అయితే నేను వెళ్ళిపోతా నన్ను ఒంటరిగా విడిచిపెట్టిపోవడం నీకు మర్యాదేనా ఇది నీకు మర్యాదే మర్యాద అంటే మర్యాద నిన్నెంట తీసుకెడితే ఇంట్లో కాలట్నిస్తారా నా మాటిని ఇంకెవరినైనా చూసుకో కులం కావాలి గాని కులం దేనికి కన్ను మనసు కలిస్తే కులం అడ్డు వస్తుందా అదిగో నీ మాట గారే మా మాట స్వర్ణేవే ఏంటదే చూడబయ్య చూడు మా వాణి చూసిందంట మనసు అయిందంట పొద్దు ముర్రు అంటే పెళ్ళాడని పెనేసుకుంటోంది ఏంటి హాయి బలం అంట నువ్వైనా చెప్పవయ్యా చెప్పన్నా నిజంగా చెప్పు అందమైన పిల్లవాడు కనిపిస్తే తప్ప మనసిచ్చి అన్నీ విడిచిపెట్టి తన కోసం వచ్చానే పొట్లు సత్యాలు పెట్టి ఆపదప్పించుకుని ఇట్లా చేయడం న్యాయమేనా ఇంతైన తర్వాత మా వాళ్ళు మాత్రం ఇంటికి రాణిస్తారా నిజంగా చెప్పు గట్టిగా మాట్లాడుతుంటే ఏమిటో అనుకున్నా ఆలు మగడ సందు తగువేనా అదేమిటయ్యో నువ్వు ఆవర్తిగా దిగావు మా వాడేమి ఎరగనట్టుంటే ఆ తగు ఎప్పుడు అంతేనో కొండల్లే ఎదిగి మంచల్లే విడిపోతుంది మధ్య మనకెందుకు పోదాంరా ఏమిటయ్యా అలా గుంజుతా రావయ్యా ఉండవయ్యా మా బాలయ్యతో చెప్పానరని చెప్పవద్దు చేయవద్దు తొంగి చూస్తే రంగం జరుగుతుంది రా
ఇంతకు ఇవాళ మనకు నిద్రపోయే యోగం ఉందా నేను ఏమన్నా వద్దానా పండుకో చూకింట ఒకే రద పెడుతుంటే ఎలా నిద్రపోయేది భయం వేస్తుందా రాజా నేను దయ్యాన్ని భూతాన్ని కానని చెప్పలే చాలే నిద్రపో అమ్మా అమ్మయ్యో అమ్మమ్మా అమ్మయ్యో అమ్మా వాళ్ళు వచ్చుతున్నాయా అవును అన్నము నిలువు లేకుండా అడవిని పెట్టి తిరిగితే మరి అవుతుంది అమ్మో అపచారం చాలే ఈ నట్టడవిలో ఉపచారానికి నాకు నీవు నీకు నేనేగా తప్పు లేదులే పట్టు చేసి సేవ చేయించుకోనా వద్దు ఇప్పటికైనా నా మీద ఆ పాటి కనికరం కలిగింది నాకదే 10,000 సరేలే నా కళ్ళు మూసుకుపోతున్నాయి నన్ను పండుకొని అబ్బా అబ్బా అమ్మయ్యో అబ్బబ్బా అబ్బా అబ్బా మళ్ళీ ఏమొచ్చింది తలనొప్పి అబ్బా తలనొప్పి అబ్బా ఇంతకే ఇంత గలంత వెన్నెల కంటే చల్లగా హాయిగా ఉంది రాజా ఇందుకేగా ఇన్నాళ్ళు కలవరించాను ఎప్పటికీ ఇలాగే ఉండిపోదాం నన్ను విడవవు కదూ నా మాట విను వింటూనే ఉన్నాగా ఇక నుంచి నీవు నా మాట వినాలి చూడు అడివంతా నిద్రపోయింది నీవు నిద్రపో మాట్లాడితే మళ్ళీ తలనొప్పి వస్తుంది సరేనా నిద్రపో Thank you.
పిల్లేదిరా ఏ పిల్లయ్యా మన పిల్లే అదే ఏ పిల్లని సీత సీత తెల్లవాళ్ళు నీ పక్కనే పడుకుందిగా నిజమే ఉన్నట్టుండి తెల్లవారేసరికి మాయమైందిరా మాయలాడనే చెప్పలేదు ఆ దయ్యం ఎలాగో మనల్ని వదిలిపోయింది మన దాన్ని మన పొదన రాబలే ఆమె దయ్యము పూతము కాదురా మన వంటి మనిషి నా కోసం అన్ని విడిచిపెట్టి వచ్చేసిందట నాతోనే ఉంటానని మనసు దాచకుండా చెప్పిందిరా పాపం ఆ పిచ్చి నీకు అంటుకుంది ఒక్క రాత్రిలో మత్తుమంత చల్లేసింది ఏ దేవుడి తలవో మనల్ని మాత్రం ప్రాణాలతో వదిలిపోయింది ఇప్పటికైనా నా మాట విని బాలయ్య పోదావరా ఇదేం మగతనవరా ఇన్నాళ్ళు మనసుకి నమ్మి మన వెంట తిరిగింది తోడు లేని ఆడదాన్ని అడవికి అప్పగించిపోవడం ఏమైందో వెతుకుదాం పద ఆకాశంలోనా భూమి మీదనా ఆ దెయ్యాన్ని ఎక్కడుందని వెతుకుతావయ్యా ఎక్కడున్నా సరే నీకు మతిపోయిందని ఎల్ల మంద కూడా పోయిందనుకున్నావా నిన్ను పోనివ్వను నేను రాను నీ వెళ్ళి పోనిచ్చావు కాదు ఆ పిల్ల దాడ తీరిస్తేనే గాని వెనక్కు వెళ్ళడానికి వీల్లేదు నీకంత పిచ్చిగా ఉంటే నువ్వు వెళ్ళి వెతుకురా నేను కదలంటే కదలను అయితే నేను వచ్చేదాకా నువ్వు ఇక్కడే ఉండు మళ్ళీ నేను వెతకలేను సరే ఇక్కడే కాసుకుంటాను త్వరగా రావాల్సిన ఓ మన కావటం అంతా ఏది పిల్ల కనిపించదే ఏమో నాతోటేం చెప్పిపోయిందా ఈ నాటకం అంతా చాలు గాని వాళ్ళిద్దరిని ఎక్కడ దాచిపెట్టావో చెప్పు అదేమో ఉన్నట్టే ఉండి రెండు అన్నాయి ముందు మీ పెట్ట కూసింది దాని ఎంట మా పుంజు పడ్డాది నిజమో రెండు ఎక్కడికో నాకేం తెలుసు మరి మా పిల్ల ఏమైందంటావు మా పిల్లలు ఏమైనారంటావు గతిగతే నాకు అర్థం కావటంలే ఇద్దరు కలిసి ఏమవుతారు అంట వెర్రోడా నేను ఆనాడే చెప్పలా ఆలు మగడు సందను నువ్వెందుకని నిన్ను మాయ చేసి వాళ్ళు ఎటో మాయమయ్యారు నిన్ను ఇక్కడే ఉండమన్నాడా అయితే ఇంకే అంతే అంతే కానీలే వస్తాడుగా అప్పుడే కనుక్కుంటా వచ్చేవాళ్ళు అయితే వెళ్ళడం ఎందుకో ఎన్నాళ్ళని ఇలా కాపలా కాస్తావు ఇప్పటికైనా వెళ్ళి మీ వాళ్ళలాగే ఏదో ఒక గంటకు తగ్గ బొంత ఒక్కటి కట్టుకో బాగా చెప్పావులే అదే పని చేస్తా అంత పని చేస్తేనే కానీ ఆ తిక్కుదలు వస్తాను దేవుడయ్యా దేవుడు మాయదారి దేవుడు దేవుడయ్యా దేవుడు మాయదారి దేవుడు మటు మాయదారి దేవుడు మాయా దేవుడు ఊరెల్లా ఇళ్ళు చేసే నోరెల్లా పళ్ళు చేసే ఊరెల్లా ఈ ఊరెల్లా ఇళ్ళు చేసే నోరెల్లా పళ్ళు చేసే మంచమెల్లా గళ్ళు చేసే కంచెల్లా ముళ్ళు చేసే మంచమెల్లా నా మంచమెల్లా గళ్ళు చేసే కంచెల్లా ముళ్ళు చేసే దేవుడయ్యా దేవుడు మాయదారి దేవుడు మటు మాయదారి దేవుడు మాయా దేవుడు నల్లని మేకల పాలు తెల్ల చేసే దేవుడు నల్లని మేకల పాలు తెల్ల చేసే దేవుడు తెల్లని పాలల్లో నీళ్లు తెల్ల చేసే దేవుడు నల్లని మేకల పాలు తెల్ల చేసే దేవుడు తెల్లని పాలల్లో నీళ్లు తెల్ల చేసే దేవుడు ఊరిలోని ఉప్పురాయి అడవిలోని చెట్టుకాయ చేరదీసి ఊరగాయ చేతనయ్యా దేవుడు
చెరదిసి ఊరగాయ చేసెనయ్య దేవుడు చెరదిసి ఊరగాయ చేసెనయ్య దేవుడు దేవుడయ్య దేవుడు మాయదారి దేవుడు మటు మాయదారి దేవుడు మాయా దేవుడు ఆడా మగవాడు ఆడా మగవాడనే తేడాతో సృష్టి చేసి ఆడా మగవాడనే తేడాతో సృష్టి చేసి పాడు ప్రేమ కలుగ చేసి కూడదోత దేవుడు పాడు ప్రేమ కలుగ చేసి కూడదోత దేవుడు కళ్ళ కపట మెరుగనోణి చల్లగా నట్టడవికీచి పిల్లదాని కళ్ళ చూపి వల్లు వేసే దేవుడు పిల్లదాన్ని కళ్ళ చూపి వల్లు వేసే దేవుడు పిల్లదాన్ని కళ్ళ చూపి వల్లు వేసే దేవుడు దేవుడయ్యా దేవుడు మాయదారి దేవుడు మటు మాయదారి దేవుడు నా కొంపదీసి దేవుడు బలే బలే దేవుడు మాయా దేవుడు ఈ ఛాయలు ఎక్కడైనా ఆడపిల్లని చూసావా తాత ఇలా లేదు పింగు లేదు పోవయా అన్నా అన్నా నీకెవరైనా ఆడపిల్ల కనిపించిందా ఆ మాత్రం పుణ్యమే పొక్కితే నువ్వు వచ్చిందాకా ఉండేస్తానా తమ్ముడు ఎప్పుడో ఎగరేసిపోను ఈ అడవిలో ఎక్కడైనా మా సీత కనిపించిందా అమ్మా కలియుగుల్లో కూడా సీతలున్నారటయ్యా మళ్ళీ ఏ రావణుడైనా ఎత్తుకుపోయినాడేమో పోయి వెతుక్కో తెలియా కనరావా నిరాశ భూని పోయిటివావో తెలియా కనరావా నిరాశ భూని పోయిటివావో తెలియా కనరావా ఓ తెలియా కలయే నా మనగాథ తెలియా కలయే నా మనగాథ తెలియా కనరావా తెలియా కనరావా ఏ కోనలలో నా నిను గానా ఏ కోనలలో నా నిను గానా ఏ దారి పోయిటివో నా దారి ఏమో ఏ దారి పోయిటివో నా దారి ఏమో తెలియా కనరావా తనువు మనసు నీడే నా తనువు మనసు నీడే నీదే నని బాస చేసినావే జబరాలా నీదే నని బాస చేసినావే జబరాలా రారాని కోపాలు నాపై నా నీకేలా రారాని కోపాలు నాపై నా నీకేలా తెలియా కనరావా నిరాశ భూని పోయివా కలయా మన గాథ తెలియా కలయా మన గాథ కలయా మన గాథ స్వామి ఈ ఛాయలు మీకేమైనా ఆడపిల్ల కనిపించిందా ఉన్నట్టుండి తెల్లవారేసరికి మాయమైంది మీకేమైనా ఆ జాడ తెలిస్తే చెబుదురు మహానుభావులు మీకు అన్నీ తెలుస్తాయి చెప్పండి బాబు మీరు మౌనంగా ఉంటే నాకేదో భయం వేస్తుంది సమాధానం చెప్పండి స్వామి
సాధువులే ఆపదలో ఉండి అడిగితే ఆము అంటే దోషమా? మోసం చేసి పారిపోయింది అంటే ఎక్కడున్నా పట్టుకున్నా. ఏమి అపాయం జరగలేదు కదా? మీ మాట వినగానే కాళ్ళకు చుట్టుకున్న పాము కదిలి ఆ పొదలోకి పోయింది. తోడు లేకుండా ఈ అడవిలోకి ఎందుకు వచ్చావు అమ్మాయి? జంటగానే వచ్చాం స్వామి, కాని దైవం నన్ను నా భర్తను వేరు చేసింది. వెతుక్కుంటూ వస్తుంటే కాళ్ళకు చుట్టుకున్న పాము కరవకుండా వెళ్ళిపోయిందా? ఎంత వెరిదానం అమ్మా. వెతుకుతున్న చీక పాదాలకు చుట్టుకుంటే విదిలించావమ్మా. మీ మాటలు నాకు అర్థం కాలేదు స్వామి. అవునమ్మా, ఆ పామే నీ నాథుడు. నా నాథుడు నాగు పామైనాడా? మేమేం పాపం చేశాం? విచారపడకమ్మా, మీరు ఏ పాపమో ఎరగరు. నీకోసం వెతుకుతున్న నీ భర్త నీ జాడ తెలుపుకుని ఒక తాపసుని అడిగాడు. తన నిష్ఠకు భంగం కలిగిందని ఆ తాపసుకి ఆగ్రహం కలిగి శపించాడు. నా కోసం వెతుకుతూ నా నాథుడు నాగుపామైనాడా?
ఆ శాపానికి విమోచనం లేదా స్వామి? అది నాకు సాధ్యం కాదమ్మా. కాదా? నాకు మళ్ళీ నా స్వామి దర్శనం కాదా? మా జీవితం ఇంతేనా? నాకు ఎలాగైనా ప్రతిభిక్ష పెట్టండి స్వామి. తపస్సుకు అలవి కానిది ప్రేమ సాధిస్తుందమ్మా. ఆ పామును అందిపుచ్చుకొని తలదాల్చి దివ్య తీర్థాలన్నీ సేవించు, పుణ్య నదులలో స్నానం చేయించు, దేవతాక్షేత్రాల్లో పూజించు. నీ భర్తకు పాప విముక్తి కలుగుతుంది, నీ దీక్ష ఫలిస్తుంది. అదిగో ఆ పుట్టలో నీ నాదుడు దోబుచులాడుతున్నాడు. ఓ అదిగో ఆ పుట్టలో నీ నాదుడు దోబుచులాడుతున్నాడు. ఓ
వరాలకు నిన్ను కాన కోనలెతికానే వరాలకు నిన్ను కాన కోనలెతికానే నీ కోసం ఎన్ను కలలు పిలా పిలే నీ కోసం ఎన్ను కలలు కాచి కాచుకున్నానే నీ కోసం ఎన్ను కలలు కాచి కాచుకున్నానే గొనాల గొన్న నిన్ను చూడ చూడ మనసౌనే గొనాల గొన్న నిన్ను చూడ చూడ మనసౌనే నిదంట నిలిచితేను నరకమైన సుఖమేనే నిదంట నిలిచితేను నరకమైన సుఖమేనే వహవా వరే వవా తోడు దొరికావే నా పిల్లడా వాళ్ళు జాగ్రత్త నువ్వు పిల్ల నా జోలికెందుకు నా జోలు నువ్వెత్తల పిల్లని మావవుతుండవు నా పిల్ల నేనేనా భలే నా పిల్ల మేక పిల్లతో సరసాలాడుతుండవే ఓ గడ మనం చూసి కాదు నువ్వు పాడింది పాడానే అనుకో ఏం తప్ప తన్నేనే అనుకో ఏం తప్ప బాగానే ఉంది మరి ఇప్ప కూడా కానిచే సిగ్గులేని మొహమా మసకబడ్డదాకా ఏం చేస్తుంటావా పిల్ల అడవిలో ఆడుకుంటుండా అతనిచ్చి ఒకటే పలక ఏం చేస్తుండావా ఏం చేస్తుండావే అంత అనుమానంగా ఉంటే రేపు టాల్ నుంచి నువ్వే పొలంబో నేను ఉడికేసి పెడతా ఏ అందరంటే ఆడదాని గాను అదేమిటే అట్టా మండిపడుతుండా అందరంటే ఆడదాని అయితే ఈ కర్మ నాకెందుకు నలుగురు నాళ్ళల్లో పడితే ఇద్దరికీ ఫలితనేనా ఈ ఊళ్ళో కాపురం చేస్తావా గుడిసెక్కు పోతావా అందుకనేగా నువ్వు ఆ పని చేసింది అందరమ్మ లక్కల్లాగే నేను కాపురం చేయాలని చేశావు తమ్ముడో తమ్ముడో అని నీ తమ్ముడికి ఇచ్చి పెళ్లి చేసి నా మెడ కురిపోయించావు ఇద్దరు కళ్ళల్లోనూ దుమ్ము కొట్టి ఆడెట్ల దేశాలు పోనాడు ఆడజీవానికి పడి నేను ఎడుతుంటే అనుమానంతో నన్ను చంపి నువ్వు సత్తుండవు ఊరుకో అమ్మి మొలరున్న కాపురం ముంగిడికి దాకు చిన్నతనం తెలకపోనాడు ఇంటి మీద కాలెడితే వాడే వస్తాడు వస్తాడు నీవు నేను రాలిపోయాక ఏడవనా పగులత్తమానం పనిగోల రాత్రిళ్ళు నీ గోల నన్ను పడుకొని రెండు మూడు నాలుగు ఐదు ఆరు ఒక రాజుకి ఆరు కొడుకులు పెద్దోడు వయసు ఐదేళ్ళు అయితే చిన్నోడు వయసు అని చెప్పు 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 చెప్ప చెప్పు కుట్టనని కోపం వచ్చిందో కోళ్ళ కొట్టలే కొట్టలే చెప్పు చెప్పు నా బంగారు పిచ్చుకోదు సోపు ఇంకా తెలియలేదను ఇంతేనా మరి నీ తెలివి నీ చెప్పనా ఆట్టి బిగిస్తే తెగిపోతుంది తెలుసా పలకమంటే నిన్న నువ్వు పలికావే పలకనంటే పాలకాను మావా ఎందుకు పలక నేను ఏం చేశాను ఏవో నువ్వేం చేసావు నాకేం తెలుసు నీకే తెలియాలి నేనేం చేసింది చెప్తా నేను మావా ఏటి పిల్ల సంగతి ఒకరిని నాన వేశాను ఒకరిని చిలుక కొట్టాను
మన కథ ఇంతకన్నా విచిత్రమైన పెద్ద కథ. నా కథ అంటే నీకు బాధ ఏమనే నా బాధ. మామా ఏటది చెప్పేదే పిల్ల, చిన్నతనాన్నే మా అయ్య అమ్మ పోయారు. మా అక్క నా సురుకుతనాన్ని కనిపెట్టి దాని కూతునిచ్చి పెళ్లి చేసింది. నేను ఈ ఊళ్ళ యావలో పడి దాని సంగతే మర్చిపోయి ఇలా తయారయ్యా. పిల్లోయ్, నీ చిన్నతనాన్ని మా చెడ్డ బాగుండవని తెలుసా? ఏ లాభం? ఊళ్ళో కలాలంటే భయపెట్టు. మీది ఏ ఊరు? ఊరే. మీ అక్క పేరు? పొన్నమ్మక్క. పొన్నమ్మక్క? పొన్నమ్మ. అయితే పేరేటో చెప్పుకో మావా. ఏంటి నా లక్ష్యం నువ్వేనా? మావా నిన్ను చూసేనా లేదు మావా? మరి నేను అని చిన్నతనాన్ని ఎప్పుడో చూసేనా లక్ష్మి? అప్పెక్కడే ఉందా? అప్పెక్కడే ఉందా? Ta-da!
కలయా పతి సేవా వ్రత రతి తులారా పరమ పుణ్యవ తులారా పతి సేవా వ్రత రతి తులారా పరమ పుణ్యవ తులారా గోమాతా మిము కొలచిన వారికి గోమాతా మిము కొలచిన వారికి కొరత తీరునట తారా కొరత తీరునట తారా పతియరయా గణి పొరిదే కాదేరి నను కని కరింపవే శరణాగత కంకాండమని హరిని చేరి నను కావు మనంగా మొరవిన కీటకిని గురుబోదు కనగరుమయ్య కావేటి రంగపతి రూపము ఎడయా పతియే సతులకు పరమ దైవము పతి సేవనమే పరమ ధర్మము పతియే సతులకు పరమ దైవము పతి సేవనమే పరమ ధర్మము కోరిన వరతీయు దొరకాని వీరే కోరిక తీర్పవే మధుర నాచి కోరిన వరతీయు దొరకాని వీరే కోరిక తీర్పవే మధుర నాచి భవభయ భంగా రామలింగా భవభయ భంగా రామలింగా పతిత జనావన నయాంతరంగా పతిత జనావన నయాంతరంగా రామలింగా రాముని ప్రియురాలి దయగని నావే రాముని చెయ్యురాలి దయగని నావే నా మరవిని నను కావగలేవా మనం కూడా ఏర్పాటు చేసుకుందాం ఏం కడతీరయ్యో అప్పా పాపం నా కోసం నిన్ను ఎంత కష్టపెట్టానయ్యా నువ్వు మాత్రం కష్టపడలా అయినా నాకు శ్రమే అనిపించలేదు అవును ఆకలి దప్పి లేనిదానం నీకెలా ఉంటుంది నా మనసంతా నీవే నిండి ఉంటే అవి ఎట్లా ఉంటాయి సరసాలకేం కాని దహించుకుపోతుంది అవును ఇంతకాలం గాలితో కాలం గడిపావు ఎన్నాళ్ళైందో అమ్మ చేతి అన్నం తిని ఈనాడు నా పాకం చూతూ కాని అయితే కన్వీన్స్ తెచ్చోలాగా అన్నం పెట్టాలి ఏది ఆలస్యమైపోతుంది అన్నపూర్ణని ప్రార్థించు పిచ్చివాడి చేతి రాయిలాగా ఏదో ఒక్కసారి తగిలిందని ఎప్పుడు అదే పాట వండి వారుస్తేనే సాపాటు అదిగో ఆ పేటకు వెళ్ళి కావలసిన ముద్దినిసులు తీసుకురా ఇంతలో నేను పుల్లా పుడుక అన్ని అమరుస్తాను నిన్ను ఒంటరిగా విడిచి వెళ్ళడమే అయితే తిన్నట్టే
నన్ను చూస్తూ కూర్చుంటే ఆకలి తీరుతుందా? నన్ను ఎవ్వరూ ఎత్తుకుపోర్లే. కడుపార ఆరగించి కమ్మని వెన్నెల్లో కళ్ళారా నన్ను చూసి మురిచిపోదు గాని. ఇది కుదముంచి వెచ్చని తీసుకురా, త్వరగా రావాలి సుమా. ఓ ఆలస్యమైతే కదిలేవు సుమా, మళ్ళీ నే వెతకలేను, ఇక్కడే ఉండాలి. చూశావా, ఆలు మొగడు అనుకోగానే అధికారం మొదలైంది. అయినా నేనెక్కడ పోతాను రాజా, త్వరగా రా. హలో, జాగ్రత్త. రద్దు పోయింది, ఎప్పుడు ఇదే పని. పోండి, రేపు రండి, కొట్టు మూసేశాం. బాబా ఉంటుంది. ఎవరు బాబయ్య? రండి రండి. మంది ఊరుగా అనేట్టుంది. ఎవరు బాబయ్య? మాది ఊరు కాదులేండి. అవునవును, తెలుస్తుందిగా. ఇదిగో ఈ కడియం ఉంచుకొని మాకు కావలసిన దినుసులు ఇవ్వండి. ఆడకూతురు అడవిలో ఒంటరిగా ఉంది శెట్టి గారు, త్వరగా వెళ్ళాలి. ఇది బంగారం? బంగారమేనయ్యా, చూస్తే కనిపించదల్లా. అవునవును, అదే చూస్తున్నా. ఎక్కడ బాబయ్య? భయం లేదు. ఎక్కడిది? ఏదో మోసలా ఉందే. నా కళ్ళు బారయ్యా, పోతాను. దొంగోస్తూ తెచ్చి నన్ను మోసం చేయాలని చూస్తున్నా? ఏం చేస్తాను చూడు. ఏం చేస్తావే? ఏం చేస్తానా? ఏం చేస్తావు? దొంగ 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 Thank you.
సచ్చారా అమ్మా మా బాలయ్య భార్య నీవేనా అవును నీవెవరు ఆయన మనిషి నేనమ్మా ఆయన ఏరి రావటం లేదా అందుకే నన్ను పంపాడు అడవిలో ఆడకూతురు ఒంటరిగా ఉంది తీసుకురమ్మని పంపాడు ఇదిగో ఆనవాలు ఎక్కడికి ఎక్కడికేనమ్మా బాలయ్యన్న దగ్గరికి చీకటి పడితే దారిలో ముళ్ళు ముడుసు నడవలేవు రామ్మ పోదాం తొందరగా పోదాం వస్తాడమ్మా తొందర పడతావే అడిగో
దొంగతనం నేను దొంగలం కాదు బాబు, బాట సారణం. మా తలరాత్రి ఇట్లా ఉండి బాటలు పడుతున్నాం. నా మాట నమ్మండి, మీ పాదాల తోడు. మేమే పాప ఎరగం. వీడు చేసింది లేదు, నువ్వు చూసావే. దొరికితే దొంగ, దొరక్కపోతే దొర. దొంగ మనిషి అంటాడే, చూస్తారా కట్టి ఇవ్వగలన్న పారేక. సొమ్ము పోయిన కోపాన మా జీవితం దుమ్ము చెయ్యొద్దు. నా నాదుని నాకు దక్కనివ్వండి, నా మాట నమ్మండి. నేను దొంగలం కాదు, నా ఇలవేల్పు తోడు. పత్తి ప్రమాణం చేస్తాను, అగ్నిలో దూకమన్నా దూకుతాను. అరేలేరా, ఆడదాన్ని చంపిన పాపం మనకెందుకులే, దాని పాపాన్ని అదే తగలడిపోతుంది. మంటయండి, మరి నువ్వు నిజంగా అగ్నిలో దూకి సత్తి ప్రమాణం చేస్తావు పిల్లా? చేస్తాను. పాపం ఉంటేగా భయం. నేను తిరిగి వచ్చే వరకు నా స్వామిని తాకితే దగ్ధమైపోతారు. జాగ్రత్తగా కాపాడండి. ఓ దేవకన్యలారా, రక్షించండి, రక్షించండి. నాకు పతి భిక్ష పెట్టండి. మన మోహిని ఇంద్రుని శాప ఫలితంగా మానవ రూపం దాల్చింది. అగ్నిదేవుని సహాయం వల్ల మన వద్దకు పది భిక్ష కోసం వచ్చింది. ఇదిగో సౌభాగ్య ప్రసాయిని పారిజాత మాల. ఈ మాల ధరించిన వారికి తీరని కోరికలుంటూ ఉండవు. చెయ్యని మనసుతో దీన్ని తాగితే పోయిన ప్రాణాలు లేచి వస్తాయి. కన్నెర చేసి విసురితే దేవనాథునికైనా చావు తప్పదు. దేవకన్యలం దీవిస్తున్నాం. సీత, ఇక్కడికి ఎలా వచ్చా? ముందు నుంచి పోదాం పరా, కథంతా దారిన చూపుతాను. తల్లి, బుద్ధి బుద్ధి, నీ మహిమ తెలియక మేము చేసిన తప్పులన్నీ క్షమించు తల్లి. ఇందు మీ తప్పు ఏమీ లేదు, ఇదంతా నా పూర్వజన్మ కర్మ ఫలం. రా రాజా. తల్లి కూతుళ్ళు గుసగుసలు చూస్తే మన రంగేదో బయటపడేలాగుంది. దీనికి ఏదో ఎత్తేయకపోతే మన ఒంటి పందగిలేలాగుంది. కానీ దేవుడు అన్నాడుగా, ఏయాలైంది, నువ్వెప్పుడు వస్తున్నావు? ఇవాళకి తిండి నీళ్ళు లేక ఇలా చిక్కిపోయాను చూడు.
అవుగానే మీ అమ్మ నువ్వు ఏంటే ఒకటే గుసగుసా చాలే సంబడం కాలు తోకి కట్టుకున్న మగడల్లే గంతులు ఎత్తుండవే ఆడలం చేసి అన్నలం చేసావు నీ జిమ్మడ ఏంటి గోళ నా కొంప తీసావు మాయదారి మోడ ఏంటే నేనా ఎవడా నమ్మగడు అందరు రమ్మనా నేను చెప్తాను వాళ్ళ మాటలు నువ్వు మీ అమ్మ నమ్ముతారా చాలే నీ సాయకారాలు అంత మొగాడు అయితే వాళ్ళ ముందుకెళ్ళి నమ్మించు ఊళ్ళో ఆడా మొగ కాదంటే కాదంటున్నారు మా అమ్మ కూడా మండి పడుతోంది ఆ లేదు ఊ లేదు ఎదర పడితే ఎంకలు ఉండవు చితికేస్తారంట నీ ప్యాణానికి నా మానానికి ఎసురు తెచ్చావు నేనేమీ కళ్ళు కప్పి గాడీసేసానా ఇంతకు ముందు మనం ఆలు మగుడు అవునా కదా తర్వాత ఆలోచిద్దాం ఇప్పుడు మనం ఆలు మగుడు అని మీ అమ్మ ఒప్పుకుంటున్నా లేకపోయినా నువ్వు ఒప్పుకుంటావు కదా నా నాకు తెలుసు ఇంత అయిన తర్వాత మీ అమ్మ మాత్రం కాదంటుందా మీ అమ్మ కాదంటే నువ్వు కాదంటావా కాదంటే నే కాదంటానా మన సంసారం కూడా మంది ఊళ్ళో వాళ్ళకి మన సంగతి నాకు తెలియపడుతున్నా విందుగా ఉంది వింతలన్నీ చూడకుండానే కతికి పడ్డావే నాకు నీవే వింత నీ వంకే చూస్తుంటాను నీవు చూసిరా పరమేశ మరి వేరేయా పరమేశ మరి వేరేయా పరమేశ ధరణి తాటి దైవాలు నీ తాటి దైవాలు వేరేయా పరమేశ రాకపోతే ఏమింత అయిందో అని వచ్చాను మనవింటే స్వామికి మనవి చేశాను ఏటికి ఎదురిస్తున్నాం ఇప్పటికన్నా చెదిరిపోకుండా ఇద్దరిని కూర్చుకోరమ్మని ఈశ్వరుణ్ణి ప్రార్థించాను మరి ఇప్పటికైనా ఈ అడవుల్లో తిరుగులాటమాని ఇల్లు చేరుకోమన్నాడా మన ఇద్దరం ఒక ఇల్లు చూసుకొని సుఖంగా ఉంటామంటే ఆయన వద్దన్నాడా అందుకేగా ఈ కష్టాలన్నీ నిజమే నా కోసం ఇన్ని కష్టాలు పడ్డావే నీ రుణం ఎలా తీర్చుకుని సీత ఇంకెన్నడూ నన్ను వదలకుండా ఉంటానంటే
अंत चाल राजा सर ना प्राणदाता नीनेटी वदल निद्रस्तुंदे पंडुको निद्रे भार्य बलात्कारिस्तुन्नाव फलितं आलोचिंचुको नी बेदरिंपुलु ना दग्गर सागव स्वाधीनमवुतावा सर्वनाशनं चेयमंटावा नी तरवा कानु కాలు కదలకుండా గసగసలాడించి నిన్ను కౌగిలిలోకి రప్పించుకుంటాను చూడు విను కులనారి గౌరవాన్ని కూలద్రోసే ఆ చేయి ముక్కలు కావాల్సిందే పరస్త్రీని భంగపరిచే నీ పౌరుషం భస్మం కావాల్సిందే మానవతలకు హాని కలిగించే మగతరం మంట కలియవలసిందే ఆగు సాహసించావా సర్వనాశనం అవుతావు राजा राजा इंका निद्रेना
ఎంత పొద్దుకిందో చూడు ఎవరికంటా పడకుండా త్వరగా పోదాం రా రాజా నేను ఇప్పుడు ఎలా ఉన్నాను ఎప్పటిలాగే ఉన్నావు ఇంతేనా సరే గాని హాయిగా ఆడుతూ పాడుకుందాం రా రాజా నేను రాను నీవే ఆడుకో నువ్వు లేందేనా చాలే వగలు రా పోదాం ఏమిటా నటరా ఎవటరా నువ్వు నీవెవరివే ఆ రాజు రాణిని ఏమీ ఎరుగునన్నావే నా కళ్ళు కప్పి ఎన్నాళ్ళ నుంచి సాగిస్తున్నారు ఈ కథ ఎవరి మాయలాడి ఇప్పటికన్నా నిజం చెబుతావా లేరా ఆ మాట నేను అడుగుతున్నా ఎవరి మాయలాడి మాయవేషం కట్టి నా రాజు మనసు విరిచి మా కాపురం కూలద్రోయడానికి సిద్ధమైనావా ఇదేదో కామిని పిశాచి దీని మాయలో పడకు రాజా అదే పిశాచి ఈ చుట్టునాటి మన సుఖం చూడలేక నా రూపంతో వచ్చింది మోసపోకు రాజా నమ్మిన నీ సీత జీవితం నాశనం చెయ్యొద్దు రా పోదాం ఆగో నీ సీతను నేనే రాజా నేను రాజా నేనే రాజా నేను రాజా అది మాయలాడి నీవే మాయలాడి నీవే మాయలాడి నీవే మాయలాడి నీవే నీవే పలుకుదేం రాజా ఒకటే రూపం ఒకటే పలుకు ఏది నిజం ఏది మాయ అది మాయ కాదు నాతో కలిసి తిరుగుతూ నా కళ్ళ ముందు నసలుతూ నప్పడుచు మాయ అయితే నేను మాయదారినా అడవి పాలై కష్ట కష్టాలు పడి నిన్ను ఆశ్రయించుకున్నందుకు ఇదేనా నీ ఆదరణ నీకు ఇది న్యాయం కాదు మతికి తెచ్చుకో రాజా అలనాడు కావేరి తీరాన సొందమామ సాక్షిగా చెక్కిట చెక్కిలి చేర్చి నాతో చేసిన బాసలు మతికి తెచ్చుకో రాజా పూచిన తంగేడు నీడ చివరాకుల సజ్జవ్రాలి కనుసైగతో నన్ను పిలిచి సన్నగా నీవన్న మాట చాలు చూశావా రాజా ఏకాంతంలో మన మాటలు మచ్చికలు తనవని ఏకరు పెడుతుంది ఇదేదో మంత్రాల మారి మాయదారి నీకొక క్షణక్క నిమిస్తే మన ఇద్దరిని మాయం చేస్తుంది రా పోదాం ఆగు నా రాజు నీ చేతిలో చిక్కాడని దక్కించుకుందామనుకుంటున్నావా నిజం చెబుతావా లేదా ఎవరు నీవు రారాజా పోదాం పోదు రాజా నాకంట దుమ్ము కొడదామని చూస్తున్నావే మాయలాడి ఎవరు నీవు నిజం చెప్పకపోతే నీ ప్రాణాలే నీకు దక్కవు నిలు నీవు లేని లోకంతో నాకేం పని కాదు రాజా నా రాజా నేను వస్తున్నా
ఎవరు నీవు? మోహిని, మరచితివా? నేను మహేంద్రుడను. జ్ఞప్తికి తెచ్చుకో. నీవా? పతిపద్దను నిద్రించే నన్ను అపహరించిన కిరాతకుడు నీవేనా? నన్ను సాధించలేక గాజులు తొడిగించుకొని నా నాథుణ్ణి నాకు కాకుండా చేయడానికి తలపెట్టావా? ఇప్పటికి నీ పగ చల్లారిందా? ఇంకేం బాగుంటావు? నీ యవ్వనం విలు. ఇక నిన్నే తల్లి రక్షించలేదు. నీ త్రిలోకాధిపత్యం గణించిన పాప నేటితో మన్నించుకున్నారి. ఆ ఇంద్రాణి, క్షమించను తల్లి. ఈ కామాంధుడు కడతేరితేనే గాని అభిమానవతులు నిబ్బరంగా నిద్రపోలేరు. నిన్ను, నీ మాంగళ్యాన్ని చూసి ఇంతవరకు ఇతన్ని క్షమించాను. నీ ఐదవతనం కోసం ముల్లోకాల పాతివ్రత్యాలు ధార పోసుకోమంటావా? మా జీవితాలు నాశనం చేసుకోమంటావా? క్షమించను ఇంద్రాని, క్షమించను. నా పతి భక్తే నిశ్చలమైతే శాంతించు తల్లి. ఎందుకు స్వామి ఇప్పుడు ఈ సాయకారాలు? మీ చెలికాడు నా నాథుణ్ణి శపించినప్పుడు తమరెక్కడున్నారు? ఈ దేవరాజు నా మీద హుంకరించినప్పుడు తమరేం చేస్తున్నారు? అధికార మదోన్మత్తుల అహంకారానికి బలి అయి దహించుకుపోతున్న ఆడదానికి శాంతి పన్నాలు చెప్పేందుకు వేం చేశారా? నా నాథుడు లేని నాడు ఈ సురనాథుడు కూడా లేకుండా పోవలసిందే. నా పతి భక్తి నిశ్చలమైతే నేనే శీలవతినైతే ఈ మహేంద్రుడు. ఉండు తల్లి, నీ ఆగ్రహంతో దేవలోకం తలక్రిందులు చేయవద్దు. నీ యొక్క శాంతి సహనముల వల్లనే ఇన్ని కష్టములు ఈనాడు నీవు జయించగలిగితివి. దీనికి ఫలితంగా నీ భర్తకు మరల ప్రాణముల సంగేదను శాంతి. రాజా, మహాదేవుడు అనుగ్రహించాడు. దేవేంద్ర, నీ ప్రాణాలు దక్కించడానికి మా తల ప్రాణం తోక్కు వచ్చింది. మళ్ళీ ఈ పని తలపెట్టావో మా పరువు కూడా దక్కదు. జాగ్రత్త. పరమేశ్వర క్షమింపు. దేవేంద్ర, అతివ్రతల జోలి కూడదని ఇప్పటికైనా తెలిసిందా? అగ్నిదేవా, పరిహాసమునకిదే నా సమయము. మరల స్వర్గమునకు పోదము రండి. స్వాతంత్రం, మార్పు లేని స్వర్గం కంటే మాకు ఈ భూలోకమే మనోహరంగా ఉంది. మా ప్రేమ విరిసిన ఈ సేమే మాకు స్వర్గం. దానము పోసిన దాతవు చెరియా, దానము పోసిన దాతవు చెరియా, మరువగనాతరమా మరువగనాతరమా. నా దైవమీ నాడు నన్నేలె రాజా, నాటికి నాడు నా రాజు నన్నేలె నోయి, నేలె నోయి నన్నేలె నోయి. నా ప్రయాస ఫలించనాదా, నా ప్రయాస ఫలించనాదా, నారా పోదము నారాజా, నారా పోదము నారాజా. పోదము వలపుల పేట పాడుదమొకటే పాట, పోదము వలపుల పేట.